кажется, это не надо было говорить. Может, я не ребенка?บอกไปแนวทางเกาะแนว Something money.
แต่ตนากับโนดหน่อยต้องจับได้อยู่ซื้อเป็นสีเลยเรียมีเท้าเคลียร์ได้ตัวดูนะนี่ได้นี่นะคือเกิดอะไรได้นะจบอะไรกันได้ยังต้องให้แค่น้องเดินตัวเดินกลางเดิมกันไปอยู่ในนมนี่ก็เลยแบบเดียวมอง
lẹ thằng tụi bạn nào mà cào nào nó trình thằng tôi ra đi rồi được rồi tùy lấy nó phát tranh bắt cả bao nhiêu nó đâu